안녕하세요. 제이피오토 미션입니다. 오늘 미션 수리할 차량은 현대자동차 i40 디젤 차량이 입고가 되었고요. 이 차량 연식은 2012년식 차량입니다. 현재 주행거리는 23만 5천 킬로 정도 운행한 차량이고요. 참고로 이 차량에 장착이 되어 있는 미션은 바우텍 6단 전륜 오토 미션이 장착이 되어 있는데요. 문제가 발생이 된 이상 증상은 중립기어에서 차량이 앞으로 조금씩 움직이는 현상이 발생이 됩니다. 평지에서 차량이 앞으로 움직이고요. 오르막이라든지 내리막은 위험해서 이러한 현상을 확인할 수는 없지만은 평지에서 무조건 중립기어를 놔두면은 차량이 움직이는 현상이 발생이 되는데, 보통 이러한 현상은 거의 대부분 챔버 고정 볼트가 풀리면서 볼트가 튀어나와서 피스톤이 원활하게 작동이 되지 않아 클러치랑 플레이트랑 서로 눌어붙어서 이러한 현상이 발생이 되는 경우가 많은데요. 이 정도 주행거리가 되면은 거의 대부분 이러한 현상이 발생이 되는 경우가 많습니다. 파워텍 6단에서 주로 문제가 발생이 되는 고질병 증상 중 하나인데요. 이번 수리 작업은 기존 미션을 분해를 해서 이 부분을 전체적으로 보강을 하고 수리 작업을 진행을 할 거고, 기존 장착이 되어 있는 미션을 분해를 해서 어느 정도 상태인지 한번 확인을 해 보도록 하겠습니다. 바로 차량을 리프팅해서 작업을 진행을 해 보도록 하겠습니다. 미션 탈거 작업이 완료된 모습입니다. 이 미션이 i40 디젤 차량에 장착이 되어 있는 파워텍 6단 전륜 오토 미션 모습이고요. 이 미션을 내리면서 문제점이 하나가 발생이 되었습니다. 보시면은 등속 조인트가 꽉 물려서 빠지지 않는 상황이 발생이 되었고요. 보통 등속 조인트를 탈거를 하고 미션을 내리는데, 이번 상황은 양쪽 등속 조인트가 분리가 되지 않아서 어쩔 수 없이 양쪽 등속 조인트를 그대로 꽂고 미션을 내려놓은 모습입니다. 특수 공구를 이용해서 등속 조인트를 한번 빼보고, 안될 경우에는 신품 등속 조인트라든지 재생 등속 조인트를 교체를 해야 되는 경우도 한번 생각을 해봐야 될 것 같습니다. 기존에 장착되어 있는 등속 조인트를 최대한 살리는 쪽으로 생각을 해서 작업을 해줄 거고요. 안 될 경우에는 어쩔 수 없이 이 양쪽 등속 조인트는 교체를 해야 될 것 같습니다. 이 안쪽에 녹이 슬어서 꽉 물고 있는 상황이기 때문에 일단은 최대한 손상이 안 가게끔 한번 빼보도록 하겠습니다.
i40 디젤 차량에 장착이 되어 있는 미션을 전부 분해를 해 놓은 모습이고요. 이상 원인은 역시나 챔버 고정 볼트가 완전 풀려 있는 상태였고, 피스톤이 제대로 작동이 되지 않는 상태였습니다. 보시는 것 같이 클러치 디스크가 전부 시커멓게 타 있는 상태이고요. 이제 이 내품 부스를 완전 분해를 해서 깨끗하게 수리를 해보도록 하겠습니다. 이번 작업에 사용할 재생 토크 컨버터 모습입니다. 전문적으로 가공하는 업체로 보내서 이렇게 가공을 한 토크 컨버터고요. 이 토크 컨버터를 이제 미션 앞부분에 장착을 해서 작업을 이어가도록 하겠습니다. 미션은 보시는 것 같이 멋지게 만들어 놨습니다. 장착을 해서 시운전까지 깔끔하게 진행을 해보도록 하겠습니다.